অইয়েনে হযরতে নাজ্জাশী আঁর নবীর কলিজার টুকরা সাহাবায়ে কেরাম অলরে ডাকাইয়ে। হযরতে জাফর রাদিয়াল্লাহু তাআলা আনহু নবীর চাচাতো ভাই সহ বিয়াগ্গুন বাদশার দরবারর মাঝে উপস্থিত অইয়ে। বাদশা জিজ্ঞাসা গরেদ্দে, ওবা, তোঁয়ারা কি ধর্ম উগ্গো কবুল গইজ্জো নাকি? হদ্দে জি, আঁরা ইসলাম ধর্ম কবুল গইজ্জি। তো তোঁয়ারার হায়াতুন নবী, জিন্দা নবী ইবার নাম কি? বিয়াগ্গিন হইয়ে। তো তোঁয়ারার নবী ইবে, আঁরার উগ্গো নবী আছিল দে উয়া, তোঁয়ারার নবী আইবার আগে আছিল দে, 570 বছর আগে ঈসা আলাইহিস সালাম, ইবারে তো আল্লায় তুলি ফেলাই এহন আসমানর মাঝে, আবার আইবো কিয়ামতর আগে আগে, নবী বনিয়েরে ন, আঁর নবীর গোলাম বনিয়েরে। বড় গরি সুবহানাল্লাহ। আঁর নবীর গোলাম বনি, নবীর উম্মত বনি আইবো দে কিয়ামতর আগে আগে। আঁরাত্তুন নবীর গোলামিয়ত লাইবো নাকি ন লাইবো? আহা। মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, মদিনার গোলামি ও মদিনাওয়ালা, মদিনার নূর নবীজির গোলাম যারা, সঠিক ঈমান পেল তারা। ঠিক না বেঠিক? মিছা হই ফাল্লাম নাকি? নূর নবীজির গোলাম যারা, সঠিক ঈমান পেল তারা, ওই ঈমান নসিব করে দে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে। সালাতুন ইয়া ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? ও মদিনা মনোয়ারা, ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? গোলামি মোর কবুল করে নে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, মদিনার গোলামি, মদিনার গোলামি আমায় দে, সালাতুন ইয়া। তো হদ্দে আঁরার ঈসা নবী উগ্গো আছিল, আঁরা খ্রিস্টান অলর। এই ঈসা আলাইহিস সালাম ইবার সম্পর্কে তোঁয়ারার নবী ইবার ধারণা কি? সাপোজ কি? কি ধারণা পোষণ গরে? ইয়ান ফুছার লদ্দে বাদশা নাজ্জাশী। বড় গরি সুবহানাল্লাহ। ইয়ান যহন ফুছার লইয়ে, এডিয়া কুরাইশ গোত্রীয় কাফের হদুন শুধু উনো নাই না? উনো আছে। উনোর সামনে ইয়া ইতারারেও ডাকাইয়ে বাদশার দরবার। বাদশা ফুছার লদ্দে, ও মুসলমান, তোঁয়ারার নবী আঁরার ঈসা নবী সম্পর্কে কি ধারণা পোষণ গরে? বাদশা রে, আঁর হায়াতুন নবী, জিন্দা নবী, নুরুন নবী, আঁর রসুলে ঈসা আলাইহিস সালাম সম্পর্কে আঁরারে হইয়ে দে, ইবা আল্লার বান্দা, ইবা আল্লার প্রেরিত রসুল। আল্লায় ইবারে আসমানি কিতাব দিয়ে, অর্থাৎ ইনজিল কিতাব দিয়ে। ইবা আছিল দে রুহুল্লাহ, ইবা আছিল দে কালিমাতুল্লাহ। ইবার মুহাব্বতর মা হযরতে মরিয়ম আলাইহাস সালাম কুমারী আছিল, পুত পবিত্র আছিল। ইয়ান হতে দেরি বাদশা নাজ্জাশী এনে মাটিত্তুন এক্কান সুড়মিক্কান কাঠ, এক্কান গাছ এন গরি তুলি লইয়ে, লনর ফরে হদ্দে, ও নবীর উম্মত, তোঁয়ারা যিয়ান হতা হইয়ো, অর্থাৎ তোঁয়ারার নবীর হতার লই, আঁরার ঈসা নবীর হতার লই, আঁই এক্কান হাতর মাঝে গাছর টুরো লইয়ি দে, এদ্দুর ফইয্যন্ত বেশ কম নাই। তার মানি তোঁয়ারার নবীয়ে যিয়ান হইয়্যে, আঁরার ঈসা নবীয়েও হতা ইয়ান হইতো দে বরাবর ঠিক আছে। বড় গরি হঅ, সুবহানাল্লাহ। ইন কিয়ল্লা ফুছার লদ্দে? হারন অনেক খ্রিস্টান অলে ঈসা আলাইহিস সালামরে আল্লার ফোয়া হইতো, বড় গরি হঅ না, নাউজুবিল্লাহ। ইয়াহুদি অলে উজাইর নবীরে আল্লার ফোয়া হইতো। কোরআন শরীফর হতা হইদ্দে বা, 10 নম্বর ফারা, 10 নম্বর পৃষ্ঠা। وقالت اليهود عزير ابن الله। ইয়াহুদি অলে হইতো দে উজাইর নবী আল্লার ফোয়া। وقالت النصارى المسيح ابن الله। নাসারা অলে, খ্রিস্টান অলে হইতো দে ঈসা আলাইহিস সালাম আল্লার ফোয়া। বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর নবী হনো ঈসা আলাইহিস সালাম আল্লার ফোয়া হইয়্যে না? ন হয়। ঈসা নবী যিয়ান হইতো মানুষ অলরে, إني عبد الله, আঁই একজন আল্লার বান্দা। সালাতুনিয়া। غوث اعظم آپ سے فریاد ہے، زندہ پیر پاک ملت کیجیے، সালাতুনিয়া আলাইকুম। ঈসা আলাইহিস সালাম হতা ইয়ান হইতো দেরি, إني عبد الله, আঁই একজন আল্লার বান্দা। آتاني الكتاب, আল্লায় আঁরে কিতাব দিয়্যে। وجعلني نبيا, আল্লায় আঁরে নবী বানাইয়্যে। ও খ্রিস্টান অল, তোঁয়ারা ঈসা নবীরে আল্লার ফোয়া ন হইয়্যো, আঁর মা সম্পর্কে হারাপ হারাপ হতা ন হইয়্যো। আঁর মা মরিয়াম অইয়্যে দে পবিত্রা, আঁর মা মরিয়াম অইয়্যে দে কুমারী। এন উগ্গো জন্নাতর সর্দারিনী মহিলা, যিবা বেহেস্তর মাঝে আঁর নবীরে শাদি গরাই দিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? জন্নাতর মাঝে হযরত বিবি আসিয়া, বিবি মরিয়ম, আঁর নবীর বিবি বনিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। ইবা হইয়্যে, হদ্দে আঁই আল্লার বান্দা, আল্লায় আঁরে নবী বানাইয়্যে, আল্লায় আঁরে কিতাব দিয়্যে। তো আঁর নবী হইয়্যে দে ইয়ান লই ঈসা নবীর হতার লই বরাবর সেইম আছে না নাকি নাই? বেশ কম অইয়্যে না হনো? বেশ কম নয়। এই হতা যহন বাদশা নাজ্জাশির জুবানত্তুন বাইরি, কুরাইশ গোত্রীয় কাফের যারা আছিল, ইতারা চেয়ারা মলিন অই গিয়্যই। চেয়ারা কি অই গিয়্যই দে? চেয়ারা সুরত হালা গরি ফেলে। আইস্যিল দে হাদিয়া তাদিয়া লইয়েরে, ইয়া হঅর সুরে বেইজ্জত নয়? ইতারাত্তুন হারাপ লাগের, ইয়া কেন গইত্তাম? হযরতে নাজ্জাশি হদ্দে, ও মুসলমান, তোঁয়ারার নবীর উপরে আল্লায় যিবা আসমানি কিতাব নাজিল গইজ্জে, এত্তুন উগ্গো কোরআন শরীফর সূরা ফরিয়েরে আঁরারে উনন না, আঁরাত্তুন উনিবাল্লাই বেশি বেশি মনে হর। এন হইতে দেরি, আঁর নবীর চাচাতো ভাই হযরতে জাফর ইবনে আবি তালিব রাদিয়াল্লাহু তাআলা আনহু, ও বাদশা, অনত্তুন কোরআন শরীফর তেলাওয়াত উনিবাল্লাই মনে হদ্দে। হদ্দে জি জি, তইলে আঁই ফরি, অনে ভালা গরি দিলর হান দিয়েরে শুনন। ওই বাদশার দরবারর মাঝে অনেক জ্ঞানী গুণী মানুষ আছিল, অনেক দরবেশ অক্কল আছিল, বেগ্গুন সাইর অইয়্যে, আঁর নবীর কলিজার টুকরা চাচাতো ভাই হযরতে জাফর রাদিয়াল্লাহু তাআলা আনহু কোরআন শরীফত্তুন বাছিয়েরে সূরা মরিয়াম উগ্গো আছে না নাকি নাই? 16 নম্বর ফারার ভিতরে সূরা মরিয়াম ইবা তেলাওয়াত শুরু গরি দিয়্যে। বিসমিল্লাহির রহমানির রহিম। কাফ হা ইয়া আইন صاد। ذكر رحمة ربك عبده زكريا إذ نادى ربه نداء خفيا। এইভাবে সূরা মরিয়ামর তেলাওয়াত যখন শুরু গইজ্জে, মক্কার কাফের অলে চেয়ারা হালা গরি ফেলাইয়্যে। বাদশা নাজ্জাশি চাই রইয়্যে দে, কোরআন শরীফর তেলাওয়াত উনের দে। বড় বড় পাদরি অল, দরবেশ অল, জ্ঞানী গুণী অল, বেগ্গুনে চাই রইয়্যে। গিয়ে। আঁর খোদা হদ্দে কোরআন শরীফর মাঝে, ذلك بأن منهم قسيسين ورهبانا وأنهم لا يستكبرون। ওই বৈঠকর ভিতরে কিস্সিসিনা, কিস্সিসিনা অইয়ে দে কিস্সিসুনের বহুবচন, রোমানদের ভাষায় কিস্সিসুন মানি আলিম, অর্থাৎ জ্ঞানী, রুহবানা মানি অইয়ে দে বড় বড় দরবেশ অক্কল। বাদশার দরবারর মাঝে জ্ঞানী গুণী আছে, বড় বড় দরবেশ অক্কল আছে। ইতারা চাই রইয়ে, কিতাবর মাঝে রেকর্ড আছে। আঁর নবীর চাচাতো ভাই কোরআন শরীফ তেলাওয়াত গরেদ্দে, সাহাবায়ে কেরাম অলে হাডা গরন্নান দর ফারার, বাদশার দরবারর মাঝে যত খ্রিস্টান আছিল, বিয়াগ্গুনে রু রু গরি হাঁদি উঠি, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। জিন্দাবাদ, জিন্দাবাদ। হত্তা আইস্যে দে হইতারন। কুতর জমত্তুন আইস্যে দে, বোধ তাহে সুন্নি ইবে। ইবে এইরকম পিওর আশেকে রসুল অবা। যে হনো সুন্নি আলেম আইলে, ইয়া শেখান্দর হুজুর আইস্যে বুলি হইয়ে দে, কুতর জমত্তুন আগিয়ে দি। আমরা তাহে সুন্নি। ইবার নাম কি? তাহে সুন্নি, নাম ফইয্যন্ত সুন্নি অই গিয়ে দি। এইল্লা আশেকে রসুল অবা। আল্লাহ কবুল গরি ফেলাইয়ে দোয়া। আল্লাহ হায়াত দারাজ গরক, বড় গরি হন আমিন। বেচারা অসুস্থ মিক্কা নয় অবা যা। আল্লাহ তান অসুখরে আল্লাহ ভালা গরি দক, বড় গরি হন আমিন। মারহাবা ইয়া। جلوہ گر ہو یا امام المرسلین، جلوہ گر ہو رحمۃ للعالمین۔ মারহাবা ইয়া। হাঁদের অবা। ইতারা বেগ্গুনে হাঁদের কোরআন শরীফর তেলাওয়াত উনিয়েরে। তো বাদশা নাজ্জাশি হদ্দে, ইতারার বিরুদ্ধে হতা হইবাল্লাই, আঁরে ধোঁকা দিবাল্লাই আইস্যস দে। ও কুরাইশ গোত্রীয় কাফের অল, তোরার হাদি আঁত্তুন লাইগ্যো ন। এহন যাগই আঁর দরবারত্তুন বাইর অ। ইতারা শেষ পর্যন্ত নিরাশ অইয়েরে, মায়ুস অইয়েরে, আই গিয়ই। বাদশারে হনো ধোঁকা দিত ফাইর্গে না? বাদশার মাথা লই ইতারার মাথা লই বেশকম আছে না নাকি নাই? দেশ চলার দে অবা। এন উগ্গো বাদশা। তো বাদশা নাজ্জাশি ইবে কি গইজ্জে চন? কোরআন শরীফর তেলাওয়াত উইন্নি। ও নবীর চাচাতো ভাই, আঁই কলমা ফইজ্জুম, আঁই মুসলমান অই যাইয়ুম গই। বড় গরি হঅ, সুবহানাল্লাহ। হযরতে জাফর ইবনে আবি তালিবর হাতর মাঝে হাত রাখি, হযরতে নাজ্জাশি, যার আসল নাম আসহামা, নাজ্জাশি ইয়ান আছিল দে লকব, ইবে কলমা ফইজ্জে, মুসলমান অই গিয়ে। অবুক, আঁর পক্ষত্তুন উগ্গো প্রতিনিধি, আঁর উগ্গো দল মক্কা শরীফর জমিনত ফাটাইয়ুম নবীর দরবারর মাঝে। ও বাদশা, ঠিক আছে, ঠিক আছে, অনে হঁত্তে ফাটাইবন দে, দিন তারিখ বিয়াগ্গিন নির্ধারণ গরি ফেলন। বাদশা দিন তারিখ নির্ধারণ গইজ্জে, এক্কান চিঠি লেইক্কে আঁর নবীর হাঁছে দিবাল্লাই। কি লেইক্কে দে? চিঠি লেইক্কে দে। এই চিঠির মাঝে কি লেখার হইতারন না, চন অবা হত সুন্দর গরি এরিয়া। বিসমিল্লাহির রহমানির রহিম। ইলা মুহাম্মাদিন রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। সুন্দর গরি বিসমিল্লাহ ফরিয়েরে হদ্দে, চিঠি ইয়ান লেখিদ্দি আল্লার নবীর হাঁছে, আঁর দয়াল নবীর হাঁছে, মিন আসহামাতিন নাজ্জাশি, বাদশা নাজ্জাশির পক্ষ থেকে, অর্থাৎ আসহামার পক্ষ থেকে, সালামুন আলাইকা ইয়া নাবিয়াল্লাহ ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুল্লাহ, আল্লাযী লা ইলাহা ইল্লা হু, আল্লাযী হাদানি লিল ইসলাম, আম্মা বাদ। ইন বিয়াগ্গিন হইয়েরে, এরফরে কি হইয়ে চন? আশহাদু, আঁই সাক্ষ্য দিদ্দে, আন্নাকা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা সাদিকান মুসাদ্দিকা। নবী রে নবী, আঁই সাক্ষ্য সাক্ষ্য দির, অনে অইয়ন দে আল্লাহর সত্য সত্য রসুল, অনে আল্লাহর সত্য নবী। ইয়া রাসূলুল্লাহ, আঁই বাদশা নাজ্জাশি, অনর চাচাতো ভাই উগ্গা আইস্যে দে আঁর দরবারত, وبايعتك بابن عمك, অনর চাচাতো ভাইয়র হাতর মাঝে হাত রাখি আঁই বায়াত অইয়ি, অনর নামর উঅর কলমা ফইজ্জি, আঁই অনর মুসলমান অইলাম, আঁই কলমা ফরিলাম, আল্লাহ এবং রসুলরে মানি লইলাম। বড় গরি হঅ, সুবহানাল্লাহ। وقد بعثت إليك بابني أزهر। হদ্দে ইয়া রাসূলুল্লাহ, আঁর উগ্গা ফোয়া আছে দে আজহার ইবনে আসহামা, হদ্দে আঁর আজহাররে অনর হাছে ফাটাইর। وإن شئت أتيتك بنفسي فعلت। হদ্দে অনে যদি হইলে, আঁত্তু যা ফরিবা হইলে, আঁর রাষ্ট্রীয় হাজ বেগ্গিন ফেলাইয়েরে, দেশ ছাড়িয়েরে, আসুরি আসুরি আইজি অনর দরবারর মাঝে। বলো না সুবহানাল্লাহ। অনে শুধু হুকুম গইত্তে দেরি, আঁই যাইয়ুম বই। এইভাবে চিঠি ইয়ান লেইক্কি, লাস্টে আবার সালাম দিয়ি, والسلام عليك يا رسول الله। সুন্দর গরি চিঠি ইয়ান লেখি ফোয়ার হাতর মাঝে দিয়ি। হযরতে জাফর ইবনে আবি তালিবর ফোয়ারে 70 জন মানুষ দিয়ি, এগুন অইয়ে দে বাদশার ফক্কত্তুন। নৌকার মাঝে আরোহণ গরিয়েরে সাগর ইয়ান ফাড়ি দের। যে সামুদ্রিক সফর গরিয়েরে আবিসিনিয়াত গিয়ে, ইতারা সমুদ্র ইয়ান ফার অইয়েরে আগিয়ে গই। ইতারার ফিছে ফিছে হযরত জাফরর ফোয়ারে নুয়াইয়ে, ফোয়া একটু ফিছ ফরি গিয়ে, বন্ধু অলর অপেক্ষা গইত্তে গইত্তে। হযরত আসহামার কলিজার টুকরা ছেলে আজহার, ইবা চিঠি ইয়ান লইয়েরে বন্ধু বান্ধব লই নৌকার মাঝে উডিয়েরে ফানির বুক চিরি চিরি সাগর ফথে যখন রওয়ানা দি, যাইতে যাইতে মাঝ নদীতে যঅনর ফরে সাগরর মাঝে তরঙ্গ শুরু অইয়ে দে, নৌকা ডুবি গিয়ে। বাদশার কলিজার টুকরা সন্তান সহ ফোয়ারে যারা আছিল, বেগ্গুন ডুবি গিয়ে, ইন্তেকাল অই মারা গিয়ে। একমাত্র ফোঁছিত ফারিগে দে জাফর ইবনে আবি তালিবর ফোয়ারে। যে 70 জন মেহমান আছিল, অতিথি আছিল, ইতারা আঁর নবীর দরবারর মাঝে ফোঁছিত ফারিগি। বাদশার সমস্ত হতা বেয়াগ্গিন বুঝাইয়ি, ইতারা হদ্দে, নবী রে নবী, হযরতে নাজ্জাশি অনর উপর কলমা ফইজ্জি, মুসলমান অইগি, অনর চাচাতো ভাইয়র হাতর মাঝে হাত রাখি বায়াত অইয়ি, অনরে বেশি মুহাব্বত গরে। মক্কা শরীফত্তুন যারা হিজরত গরিয়েরে দেশ ইয়ানত গিয়ি, বাদশা হদ্দে, তোঁয়ারাত্তুন হনো টেনশন গরা ফইত্তো ন, তোঁয়ারা আঁর দেশর মাঝে অকুতোভয়ে নির্বিঘ্নে নির্দ্বিধায় বসবাস গরিত ফারিবা। এই হতাগান বাদশার জুবানত্তুন বারি। নবী রে, আঁরা 70 জন মানুষ বাদশার ফক্কত্তুন অনর দরবারত আইস্যি দে, অনর নুরানি চেহারা মুবারক দেখন মাত্র আঁরা বুঝি ফেলাই, ইবা অইয়ে সত্য নবী। এই চেহারা মুবারক দেখিয়েরে ঠার ফাইয়ি দে, ইবা হনোদিন মিছা হই ন ফারে। ইবারে আল্লায় ফাটাইয়ে দে মানুষ অলরে জন্নাতর রাস্তা ধরাই দিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। নবীরে মুহাব্বত গরিয়েরে আঁর নবীর দরবারত, আঁর নবীর কদম মুবারকত বইস্যি। ইয়া রাসূলুল্লাহ, আঁরা আইস্যি দে, এডে তো অনর চাচাতো ভাইয়ে কোরআন শরীফ উগ্গা তেলাওয়াত গরি গিয়ে দে, আঁরা হাইনতে হাইনতে হাডা কুরুন্নান ধর ফারাইয়ি। যেই নবীর উপরে নাজিল অইয়ে কোরআন শরীফ, ইক্কিনি অনে যদি আঁরারে একটু গরি ফরিয়েরে তেলাওয়াত গরি হুনাইলে, আঁরার দিল্লান শান্ত অইবার লাই, মন্নান শীতল গরিবার লাই, কলবগান শান্তি গরিবার লাই, পরিষ্কার গরিবার লাই, ইক্কিনি অনে আঁরারে কোরআন শরীফ তেলাওয়াত গরিয়েরে শুনন না। বড় গরি হঅ না, সুবহানাল্লাহ। সাহাবায়ে কেরাম সহ আঁর নবীর কদম মুবারকত যারা গিয়ি, যারা কলমা ফইজ্জি, এগুন তো নবীর ফাগল, ঠিক না বেঠিক হবা? میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا কোরআন শরীফর তেলাওয়াত উনিয়েরে তো হাইন্দি, নবীর দরবারত আইস্যে দে সরাসরি আঁর নবীর জুবান পাকত্তুন, আঁর নবীর জুবানে মুবারকত্তুন কোরআন শরীফর তেলাওয়াত শুনিবার লাই। বড় গরি সুবহানাল্লাহ। কোরআন শরীফর তেলাওয়াত আঁরাত্তুন লাইবো নাকি ন লাইবো? বেশি সওয়াব অবা, বেশি সওয়াব। ইমাম আহমদ ইবনে হাম্বলে যখন আল্লাহরে খাবত দেইক্যে, স্বপ্নত দেইক্যে, আল্লাহরে কি দেইক্যে দে? স্বপ্নত দেইক্যে দে। দুনিয়ার চক্ষু দিয়েরে জাগ্রত অবস্থায় আল্লাহরে ন দেখিবন। আল্লাহ হদ্দে, لا تدركه الأبصار وهو يدرك الأبصار। দুনিয়ার চক্ষু দিয়েরে জাগ্রত অবস্থায় তোঁয়ারা তো আল্লাহরে ন দেখিবা, কিন্তু আল্লায় কুদরতিভাবে বেগ্গুনরে দেখের। আল্লাহ আঁরারে ন দেখের অবা? দেখের। কিন্তু খাবর ভিতরে, স্বপ্নর ভিতরে অন্তরর চক্ষু দিয়েরে আল্লাহরে চাইত ফারে, স্বপ্নর ভিতরে আল্লাহরে দেখিত ফারে। বড় গরি হন সুবহানাল্লাহ। আঁরার মাজহাবর ইমাম, ইমামে আজম আবু হানিফা, মেরাতর লেকে একবার ন, দুইবার ন, 100 বার আঁর খোদারে স্বপ্নত দেইক্যে। বড় গরি হন সুবহানাল্লাহ। হুজুর স্বপ্নত দেইক্যে বুলি হর, তে আল্লাহ ইবা হন্ডিল্যা? এক্কা আঁরারে হইত ন ফারে না? প্রশ্ন আছে না নাকি নাই? আছে তো। আল্লাহরে দেইক্যে বুলি হর স্বপ্ন মাঝে, তো আল্লাহ হন্ডিক্যে? উগ্গা হতা আছে। জোয়াব অইয়্যে দে, আল্লাহ কোরআন শরীফত স্পষ্ট গরি হই দি ফেলাইয়্যে, ليس كمثله شيء। ও বান্দা, আঁই আল্লাহর হনো মেসাল নাই। আল্লাহর হনো কি নাই? মেসাল নাই। দুনিয়ার মাঝে সৃষ্টির মধ্যে অনেক মেসাল আছে না নাকি নাই? কিছুদিন আগেও একজনে মদিনা শরীফর হাজুরা নিয়েরে খেজুর হাইয়েরে হদ্দে এনকে মজা ইয়া, হদ্দে হন্ডিল্যা মজা? হদ্দে ডাইরেক্ট মিডার নান, মধু হারফান, চিনি হারফান মজা। হাদ্দে মদিনার খেজুর। এডে এক্সাম্পল দেদ্দে, উপমা দেদ্দে, মেসাল দেদ্দে, মিডার, চিনির, মধুর, মধু হারফান। তইলে এক্কান বুঝাইবার লাই সৃষ্টির মাঝে আর এক্কান মেসাল আছে না নাকি নাই? আল্লাহ খোদা স্রষ্টা, আঁই খোদার মেসাল দিবার লাই সৃষ্টির মধ্যে আঁই খোদা কিছু ন বানাই, আঁই খোদা বেমেসাল, ليس كمثله شيء। বড় গরি হন সুবহানাল্লাহ। আল্লাহ এন্ডিক্যা আঁই দেইক্যি না এন্ডিক্যা, এন হইয়েরে হনো মেসাল দিত ফারিবো না? ন ফারিবো, হনো মেসাল নাই। তো ইমাম আহমদ ইবনে হাম্বলও আল্লাহরে খাবত দেখের, স্বপ্নত দেখের, ইয়ানও কিতাবত লেখের দে অবা। প্রথমবার গেইয়্যই, দ্বিতীয়বারর মধ্যে ফুসার লদ্দে, আল্লাহ, স্বপ্নর ভিতরে, ও খোদা, আঁই অনত্তুন এক্কা গরি জাইনতাম চাইদ্দি, অনে বন্দা অলর হন এবাদত্তান বেশি পছন্দ গরন, হন আমল্লান গইল্লে, হন এবাদত্তান গইল্লে অনে বেশি খুশি অন। এন হইয়ের স্বপ্নের ভিতরে ইমাম আহমদ ইবনে হাম্বল রহমাতুল্লাহি তাআলা আলাইহি যখন জিজ্ঞাসা গইজ্জে, আল্লাহর পক্ষত্তুন আওয়াজ আইস্যে দে, ও আহমদ ইবনে হাম্বল, আঁই খোদা বেশি পছন্দ গরি দে কোরআন শরীফর তেলাওয়াত। বড় গরি হঅ, সুবহানাল্লাহ। এই কোরআনর তেলাওয়াত আঁরা বেশি পছন্দ গরি। অনে হাঁটতে, বসতে, চলতে, ফিরতে হামিশা ফরিত ফারিবন। হবু উগ্গা সুরা যদি অনে মুখস্থ গরিত ফাইল্লে, গান ন গাইয়েরে, বিভিন্ন ধরনর হতাবার্তা ন হই, আঞ্চলিক গান ন গাই, এন্ডিল্যা অলা ন গাইয়েরে, বিভিন্ন জারি ন গাইয়েরে, কোরআন শরীফর তেলাওয়াত ইন গরিত ন ফারিবো না? অডে বরলা মাঝে, এডে ফঁর মাঝে, এডে তো কোরআন শরীফর সুরা ফরিত ফারিবো, ভালা গরি কেরাত ফরিত ফারিবো, নাতে মুস্তফা ফরিত ফারিবো, ইন শিকন না। এই যে কোরআন শরীফ এনে খুলি মতর, শুরু দি উগ্গা সুরা আছে দে, সুরা ফাতিহা গুনাই না অবা? সুরা ফাতিহা, কেন সুরা হইত ফারন না? আঁর নবী হদ্দে, আল্লায় আঁরে দিয়ে দে সুরা ফাতিহা, ইবার মতো উগ্গা সুরা তৌরিত কিতাবত ন দে, ইনজিল কিতাবত ন দে, জাবুর কিতাবত ন দে, এন্ডিল্যা সুরা ইবা আল্লায় আঁর নবীরে দিয়ে দে, বড় গরি সুবহানাল্লাহ। সুরা ফাতিহা। আঁর রসুল হাদিস শরীফত হর, হদ্দে সুরা ফাতিহা ইবা অইয়্যে দে সমস্ত বিয়ারামর শেফা, সমস্ত বিয়ারামর শেফা। শর্ত অইয়্যে দে আকিদা ইমানরে পরিষ্কার গরা ফরিবো। ইমান আকিদা ঠিক থাকিলে সুরা ফাতিহা একবার ফরিয়েরে অনে ফুঁ দিয়ন, হনো এক্কান আমল গইজ্জন, সাথে সাথে শেফা অইবো। আঁর রসুল আরো হর, হদ্দে হনো উগ্গা মাইয়াফুয়া মরতফুয়া যদি সুরা ফাতিহা ইবা 100 বার ফরিয়েরে আল্লাহত্তুন যিয়ান চায়, আল্লায় বান্দারে ইয়ান দান গরে। বড় গরি হন সুবহান। হশ বার? 100 বার। ফত্তে এতক্ষণ ন লাইবো তো। 100 তোয়ালা তসবি ছাড়া গুলাইয়েরে অবা বইডার মধ্যে ফরি ফেলাইত ফারিবো ন অনে? সুরা ফাতিহা, ইবার নাম শুধু সুরা ফাতিহা ন। হদিন নাম আছে হইত ফারন না? সুরা ফাতিহা। ইবার এক্কান নাম অইয়্যে দে সুরা ফাতিহা। দুই নাম্বার ইবার নাম অইয়্যে দে ফাতিহাতুল কিতাব, কিতাবের ভূমিকা, কোরআনের ভূমিকা। তিন নাম্বার অম্মেদি ইবার নাম অইয়্যে দে উম্মুল কোরআন, কোরআনের মূল। চাইর নাম্বার অম্মেদি এই সুরা ইবার নাম অইয়্যে দে সুরাতুল কানজ, ভান্ডার সুরা। পাঁচ নাম্বার অম্মেদি এই সূরা ইবার নাম অইয়্যে দে সূরা কাফিয়া, প্রাচুর্য সম্পন্ন সূরা। 6 নম্বরে এই সূরার নাম হলো সূরা কাফিয়া, সূরা ওয়াফিয়া, পরিপূর্ণ সূরা। হদ্দে 7 নম্বরর মাঝে এই সূরার নাম হলো সূরাতুশ শাফিয়া, শেফা দিবো দে আরোগ্যদায়ক সূরা। হদ্দে 8 নম্বরর মাঝে এই সূরার নাম হলো সূরাতুশ শেফা, আরোগ্য। 9 নম্বর সূরা সবএ মাসানি, সপ্ত আয়াত, বারংবার আবৃত্তিযোগ্য সপ্ত আয়াত, সপ্ত প্রশংসা। 10 নাম্বার অইয়্যে দে, এই সূরার নাম হলো সূরাতুন নূর, জ্যোতি, আলো। 11 নাম্বার, এই সূরার নাম হলো সূরাতুর রুকাইয়া, দোয়া, তাবিজ। 11 নাম্বার অইয়্যে দে সূরা রুকাইয়া। 12 নাম্বার সূরাতুল হামদ, প্রশংসার সূরা। 13 নাম্বার অইয়্যে দে সূরাতুদ দুআ, প্রার্থনার সূরা। হদিন নাম শোনো ভাইয়া। 14 নাম্বারে এই সূরার নাম হলো তালিমুল মাসআলা, মাসআলা শিক্ষা। 15 নাম্বার হলো সূরাতুল মুনাজাত, মুনাজাতর সূরা। 16 নম্বর হলো সূরাতুত তাফবিদ, অর্পণের সূরা। 17 নাম্বার অইয়্যে দে সূরাতুস সওয়াল, যাঞ্চার সূরা। 18 নাম্বার হলো উম্মুল কিতাব, কিতাবের মূল। 19 নাম্বার হলো ফাতিহাতুল কোরআন, কোরআনের সূচনা। 20 নাম্বার অইয়্যে দে সূরাতুস সালাত, ইবা অইয়্যে দে নামাজের সূরা। বড় গরি হঅ, সুবহানাল্লাহ। এই সূরা, আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو یا محمد مصطفیٰ۔ مرحبا یا مرحبا۔ ইয়া রাসূলুল্লাহ, আঁরা আইস্যি দে ইক্কিনি অনর জুবানত্তুন কোরআন শরীফর তেলাওয়াত শুনিবাল্লাই। কোরআন শরীফর তেলাওয়াত লাইবো না? লাইবো। এই ফরন না, উঠতে বসতে চলতে ফিরতে। সূরা এখলাস উগ্গুয়া আছে দে বা, একবার ফইল্লে 10 ফারার সওয়াব। তিনবার ফইল্লে মাত্র এক খতম কোরআন শরীফর সওয়াব। কিতাবত লেখেদ্দে হনো উগ্গুয়া মাইয়াফুয়া মরতফুয়া সূরা এখলাস 200 বার ফইরগি, হদ্দে আল্লাহ ইবার 50 বছরর গুনাহ মাফ গরি দিবো। বড় গরি হন আলহামদুলিল্লাহ। খুশি নাকি বেজার? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন। ও ভাইঅল, এবার 70 জন মানুষ হযরতে নাজ্জাশির পক্ষত্তুন আইস্যে দে। আঁর রসুলর নুরানি দরবারর মাঝে বই রই আঁর নবী কোরআন তেলাওয়াত শুরু গরি দিয়ে। সূরা হন্নু হইত ফারন নি অবা? যিবা আঁর মুরব্বি অলত্তুন মুখস্থ আছে দে, আঁর যুবক ভাই অলে মুখস্থ গইজ্জে দে, মা খালা মা বইন অলে মুখস্থ গইজ্জে দে। সূরা ইয়াসিন বুলি হঅ দে, ইয়াসিন সূরা ইবা আঁর নবী শুরু থেকে শেষ পর্যন্ত তেলাওয়াত গরের। অবুক, আঁর নবীর কণ্ঠ মুবারক এত সুন্দর, আঁর নবীর তেলাওয়াত এত সুন্দর, যারা গিয়ে ইতারা ফুনের, আল্লাহ হদ্দে কোরআন শরীফর মধ্যে, وإذا سمعوا ما أنزل إلى الرسول ترى أعينهم تفيض من الدمع। আঁর নবী যখন কোরআন শরীফ তেলাওয়াত গরের, ওই 70 জন প্রতিনিধি, বড় বড় আলেম অল, বড় বড় জ্ঞানী অল, দরবেশ অল, ইতারা বেগ্গুনে চোগর কুনদি ফানি ছাড়ি দি রু রু গরি কাঁদি উঠি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এত সুন্দর কোরআন, এত মজা, কোরআন শরীফর তেলাওয়াত যত শুনে তত বেশি মজা লাগে, ভালো লাগে। ও নবী, অনে তেলাওয়াত গইত্তে লাইগ্গন দে চঅন না, অনর উম্মত অলে কেন গরি কাঁদের। আল্লাহ হদ্দে, ترى أعينهم تفيض من الدمع, ইতারার আইনুন, আইনুন মানি চক্ষু। ও রসুল, ও হাবিব, অনর তেলাওয়াত শুনি শুনি আজিয়া অনর দরবারর মাঝে ইতারা হাঁদের দে, হাঁইনতে হাঁইনতে কি হইয়ে হইত ফারন নি? يقولون ربنا آمنا। ও আল্লাহ রে, কোরআন সত্য, নবী সত্য, ইসলাম সত্য, মিজান পুলসিরাত সত্য, জান্নাত জাহান্নাম সত্য। আঁরা বিয়াগ্গিন মানি লই ফেলাই, مما عرفوا من الحق, আঁরা সত্য ইয়ান বুঝি ফেলাই। ও আল্লাহ, আঁরা ঈমান আন্নি, আঁরা বিয়াগ্গুন কলমা ফইজ্জি, فاكتبنا مع الشاهدين। অনর বন্ধুর উম্মতর মাইয়াফুয়া মরদফুয়া যারা আছে, আখেরি জামানার নবীর উম্মতর ভিতরে আঁরার নাম মানিক্কিনি লিস্টিভুক্ত গরি দঅ, আঁরারেও নবীর উম্মত হিসাবে কবুল গরি লঅ। বড় গরি হঅ, সুবহানাল্লাহ। তান নবীর তেলাওয়াত উনি উনিয়েরে ইতারা ইবাবে হাঁইন্দি। ইন কেনগরি হাঁদের, কিভাবে ধরফরার, ইন আল্লাহ বেগ্গিন কোরআন শরীফত আবার হই দের দিয়া, বড় গরি হঅ না সুবহানাল্লাহ। তারা হাঁদের, কোরআন শরীফর তেলাওয়াত শুনিয়েরে কলমা ফইজ্জি, ইয়া 70 জন গিয়ে দে উনো কলমা ফরি ফেলাইয়ে, উনো কি ফরি ফেলাইয়ে দে? কলমা ফরি ফেলাইয়ে। ইতারা হদ্দে يقولون ربنا آمنا, আঁরা ঈমান আন্নি, فاكتبنا مع الشاهدين, কলমা ফরি ফেলাইয়ে, ইতারা মুসলমান অই গিয়ে। ও ভাইঅল, আঁর নবীর সাহাবী অলর ইজ্জত গইজ্জে দে, কদর গইজ্জে দে। এইদিকে কুরাইশ গোত্রীয় মক্কার কাফের অলে মুসলমান অলরে হষ্ট দিয়ে নির্যাতন গইজ্জে। ইতারা হিজরত গরিয়েরে হাবশা আবিসিনিয়ার মাঝে তশরিফ আইন্নি। হাবশার বাদশা হদ্দে, টেনশন ন গরিবা, আঁর দেশত থাকিবা, তোঁয়ারা যেই নবীর হতা হইয়ো, নবী ইবার হতার লই আঁরা খ্রিস্টান অলর ঈসা নবীর হতার লই বরাবর মিল অইয়ে, আঁরারে বন্ধু হিসাবে ফাইবা, আঁরা তোঁয়ারার শত্রু নই, আঁরা দুশমন নই। ইয়ানো আল্লাহ কোরআন শরীফত হই দিয়ে, ولتجدن أقربهم مودة للذين آمنوا الذين قالوا إنا نصارى। ও মুসলমান, আঁরা নাসারা, আঁরা খ্রিস্টান, তোঁয়ারার বিরোধিতা গইত্তাম ন, আঁরা তোঁয়ারারে মুহাব্বত গরি, আঁরা আল্লাহর প্রতি ঈমান আন্নি, নবীর প্রতি ঈমান আন্নি। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে আঁরা ঈমান আন্নি, আঁরা কলমা ফরি ফেলাই মুসলমান অই গিয়ি। তো বাদশা নাজ্জাশি, হযরতে নাজ্জাশি, ইবাও কলমা ফইজ্জে, মুসলমান অইয়ে। আল্লাহ ইবারে কেনগরি কবুল গইজ্জে হইত ফারন না? হাদিস শরীফ উনিলে আশ্চর্য অই যাইবন গই। وعن عائشة رضي الله تعالى عنها قالت لما مات النجاشي। আম্মাজান আয়েশা সিদ্দিকা বয়ান দেদ্দে, হযরতে নাজ্জাশি যখন ইন্তেকাল অই দুনিয়াত্তুন বিদায় লই,